Good afternoon, viewers. My name is Anthony Payton. I'm the managing director of Soneva Fushi. Ayyambo is being brought to you from this wonderful island, so sit back and enjoy. You'll learn a lot. އައްސަލާމު ޢަލައިކުމް. އާދެ، މި ހަފްތާގެ ތިބޭފުޅުންނާ ހެޔަންބޯ އަޅުގަނޑު ބައްދަލުކޮށްލަނީ ބާ އަތޮޅު ކުނފުނަދޫގަ އޮންނަ ސޮނެވާފުށި ރިސޯޓުން. އާދެ، އަޅުގަނޑު ހިތުން ކޮންމެހެން މި ވާހަކަ ތިބޭފުޅުން ދަންނަވާކަށް ނުވެސް ޖެހޭނެވެ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް މިއަދު ފައްޓާދެއްވީ ވެސް ސޮނެވާ ފުށީގެ އެމްޑީ. އާދެ، އެހެންވީމާ އަޅުގަނޑު އުއްމީދު ކުރަނީ މިއަދު މި ޕްރޮގްރާމް ހުށަހަޅާދިނުމުގަ އަޅުގަނޑުގެ މަސައްކަތް ވަރަށް ލުއިވާނެ ކަމަށް. އަދި ކޮންމެއަކަސް އަޅުގަނޑުމެން އެމްޑީގެ އެހީތެރިކަމާއެކު މި ފެށި ޕްރޮގްރާމްގަ މިއަދު ސޮނެވާ ފުށީގެ ވަރަށް ތަފާތު ދިމަދިމާއަށް އަޅުގަނޑުމެން ބަލާލާނަން. އަދި ސޮނެވާ ފުށިން އަޅުގަނޑު ތިބޭފުޅުން މި ޕްރޮގްރާމް ގެނެސްދޭން މި ނިންމީ ކީއްވެގެން ކަމަށް ވެސް ތިބޭފުޅުން އަޅުގަނޑުމެން މިއަދުގެ ޕްރޮގްރާމްގެ އެކި ހިސާބު ހިސާބުގަ ސާފުކޮށްދޭނަން. އަދި ސޮނެވާ ފުއްޓަކީ ވަރަށް ޚާއްޞަ ސިފަތަކެއް ހުރި ރިސޯޓްތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ރިސޯޓެއް ކަން އެއީ އަޅުގަނޑުމެން މިއަދު ތިބޭފުޅުންނަށް މި ޕްރޮގްރާމްގެ އެކި ހިސާބު ހިސާބުގަ ސާބިތުކޮށްދޭން ބޭނުންވާ ކަންތައްތައް. އެ ސަބަބުތަކަށްޓަކާ ސޮނެވާ ފުށިން ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ޕްރޮގްރާމް މިފަހަރު މި ގެނެސްދިނީ. އަދި ހަމަ ޕްރޮގްރާމްގެ ދެން ހުރި ބައިތަކަށް އަޅުގަނޑު ވެސް މަޑުމަޑުން ފަހަރަކު ބަޔަކަށް ފަހަރަކު ބަޔަކަށް ދާނަން. ހުރިހާ ބޭފުޅުން ވެސް މަރުޙަބާ ސޮނެވާ ފުށި. ފުއްމާލި ބަކަރި ފުޅަށް މަތިން، ދެން ދާނެ ސޮރު ފާރު މަތިން، ކަންވާނެ ބަލަގަ މި ބުނި މަގުން، ވަންހަނާ ނުވާނެ ގޮތްގޮތުން. މިހުންނަނީ އަހަރުމެން ތެރޭގަ، ކަންފަތުގެ ފޫޅުގަ ހިފާފަ، ބުނެލާފަ ހުންނަ ތެދު ބަސްކަން އެނގޭނީ. ހަމައިބާ، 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 ހަމައިބާ. ފުއްމާލި ބަކަރި ފުޅަށް މަތިން، ދެން ދާނެ ސޮރު ފާރު މަތިން، ކަންވާނެ ބަލަގަ މި ބުނި މަގުން، ވަންހަނާ ނުވާނެ ގޮތްގޮތުން. ސަންފާ އޮނަށްލިޔަސް ތެދު ނުވާނެ އެއްޗެކޭ އެއީ. މިގޮތަށް ކަން ވާކަން ވެސް އެނގޭނީ. ހަމައިބާ، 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 ހަމައިބާ. އަދި އަޅުގަނޑުމެން ސޮނެވާ ފުއްޓަށް މިކުރި ޒިޔާރަތުގަ ސޮނެވާ ފުށީގެ ތަފާތު ދިމަދިމާ ބަލަމުންދާއިރުގަ ބައެއް ބޭފުޅުން ހިތްޕުޅުގަ ފަހަރެއްގަ އުފެދިދާނެ ސުވާލަކަށް ޖަވާބު ދިނުމުގެ ގޮތުން އަޅުގަނޑު ދަންނަވާލަން. ސޮނެވާ ފުށި އަޅުގަނޑުމެން މި ޕްރޮގްރާމް މިފަހަރު ގެނެސްދިނުމަށް ޚިޔާރުކުރީ ވަރަށް މުހިއްމު ސަބަބު ތަކެއް އޭގަ ހުރެގެން. އޭގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ސަބަބަކީ ސޮނެވާ ފުށީގެ މެނޭޖްމަންޓަކީ ރާއްޖޭގެ ތިމާވެއްޓަށް ވަރަށް ބޮޑަށް ރައްޓެހި، ތިމާވެއްޓަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދީ، އަދި ތިމާވެއްޓަށް ވަރަށް ބޮޑު އެހީތަކެއް ވެސް ފޯރުކޮށްދޭ މެނޭޖްމަންޓެއް. ތީގެ ތެރެއިން ބައެއް ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭގެ ސްކޫލް ކުދިން ހަމަ އާއްމުކޮށް ސޮނެވާފުއްޓަށް އީކޯ ކެއާ މެދުވެރިކޮށް މިތަނަށް ޒިޔާރަތްކޮށް މިތާނގެ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުދިން ދަސްކުރަމުން ގެންދޭ. ވަރަށް ގިނަ އެހީތަކެއް ކުދިންނަށް މިތަނުން ފޯރުކޮށްދެމުން ގެންދޭ. އަދި މިނޫނަސް ތިމާވެށި ހިމާޔަތްކޮށްދިނުމަށްޓަކާ ތިމާވެއްޓަށް ވަރަށް ގިނަ ކަންތައްތަކެއް ކޮށްދޭ މެނޭޖްމަންޓެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ރަށުގެ މެނޭޖްމަންޓް ފާހަގަކުރެވެނީ. މީގެ ބައެއް ކަންތައްތައް ތިބޭފުޅުން މިހާރުވެސް ވާނީ ފެނިވަޑައިގެންފަ. އަދި އެހެންވީމަ އަޅުގަނޑުމެން މިރަށަށް މި ޒިޔާރަތްކުރީ. ދެން މިރަށަށް ޒިޔާރަތްކޮށް އަޅުގަނޑުމެން މިރަށުގެ މަސައްކަތް ކުރަމުން ގެންދާއިރު، ދެން މި ދަންނަވާލިހެން މި ރަށުގެ މެނޭޖްމަންޓުގަ އިސްކޮށް މި މަސައްކަތް ކުރަނީ ބޭރު މީހުން ކަމަށް ވާތީ، އާއްމުކޮށް އަޅުގަނޑުމެން ހޭޔަންބޯގަ ތިބޭފުޅުންނަށް ބޭރު މީހުންގެ އިންޓަވިއު ގެނެސް ނުދިން ކަމަށް ވިޔަސް، މިފަހަރު އަޅުގަނޑުމެން ބޭރު މީހުންނާ ވެސް ބައްދަލުކޮށްލަން އެބަ ޖެހޭ ކޮންމެވެސް ވަރަކަށް. ދެން އަޅުގަނޑު ހަމަ ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ހަމަ އެކަނި ދިވެހި ބަސް ދެނެވަޑައިގަންނަވާ ބޭފުޅުންގެ އަރިހުން ނިހާޔަތަށް މަޢާފަށް އެދެން. އެހެންނަމަވެސް މިކަހަލަ ހާލަތެއްގަ އަޅުގަނޑުމެންނަށް މިނޫން ގޮތެއް ދެން ނޯންނާނެ ހެދޭކަށެއް. އެހެންވީމަ މިވަގުތު އަޅުގަނޑު ބައްދަލުކޮށްލަން ސޮނެވާފުށީގެ މެނޭޖިން ޑިރެކްޓަރ، އާދެ، ބޭރު ބޭފުޅަކު. މިވަގުތު އަޅުގަނޑު އޭނާ ބައްދަލުކޮށްލާފަ ހަމަ ކުޑަ ވަގުތުކޮޅަކުން އަޅުގަނޑު އޭނާއާ އިނގިރޭސި ބަހުން ވާހަކަ ވެސް ދައްކާލާނަން. Thank you very much. Anthony Patton, you are the managing director here. Thank you for the show. It's a sad news to know that you are going to retire next month. How long have you been working in Maldives and particularly on this island? On this island 2.5 years, and before down in Laamu for about 6 months. So 3 years in all, and I'm gonna miss it greatly. You should. I've not too many, but just a few questions to ask you regarding, you know, the management here. Yeah, of course. One of the first questions that I would like to ask you is about your conservation values. We've noticed that you have got, you know, some peculiar or particular values that you follow on this island, especially regarding the environment, the local environment. What are the most important aspects of, or values that you follow on this island? Well, our core values for the company is sustainability. So everything we do on the island has to be in harmony with the environment. Things like our food waste, for instance. Okay. A lot of resorts take their food waste out, dare I say it, and put it in the ocean, which is very bad for the marine life. What we do here is we convert it into compost. Okay. All of it. All of it? And all our food waste goes into compost, and we use it on the island. And it's available to the other islands if they need it. So that's one very big example of how we look after the environment. How about your water plant? RO, yes, we take our water from the ocean, take the salt out of it, and then we bottle it ourselves. We don't have any plastic bottles of water here. Plastic is a very, very bad thing for the environment. So we bottle it into glass bottles, which are all reusable. And you won't see a single bit of plastic on the island. No, no, I haven't, no. And also I've noticed, while we've been moving on the island, you know, some gunny bags hanged, you know, at the side of the roads as dustbins, right? Yes. And another thing is, the roads doesn't seem to be very clean. You just, you know, just put aside all the, you know, leaves and everything. Well, leaves break down, and they're sustainable as well, if you like. So we don't polish this resort. We let nature take its course. And as for your gunny bags, yes, they're made out of local material. They're dustbins, so we encourage people to, and guests and hosts to put the rubbish in the bag. So we keep the island clean and healthy. Anthony, look at the chair I'm sitting here. Well, it doesn't have a single arm, but most of the chairs that I have seen on this island are single-armed on one side. The other one is, you know, purposely removed or built without it. Yeah. And also I have seen some of the pine poles in the restaurant and most of the other buildings as well. And look at those, the tables behind. Yeah. Yeah. What are they? Cable drums. The cable drums. Old cable drums. So those have been used in another country, possibly, or even here in the Maldives, for building work and laying cables. And then we take the cable drum and convert it into a table. So it's making use of perfectly good material. And I understand the pine poles that you have used in the bar. In the bar, they are from ޔޫކޭއޯ. They're from the UK actually, and they're the old post office telecommunications poles where you hung your wire along. And when they started building concrete and metal poles, they discarded them, we took them, and we used them to build. So it's all about sustainability, isn't it? It's all about reusing. And the other thing is, none of this is polished, varnished. We don't varnish with chemical. We varnish with natural ingredients. And these chairs, it's probably about time they've been out here for, you know, in the elements, so it's about time probably that they had a coating, but nothing chemical, all natural. Now, you talked about production of your own fertilizers, or compost rather. Yep. How widely do you use them here on this island? How much do you produce the fruits and vegetables and all that here? Yeah, we have a vegetable garden and we produce our own salads, spices, herbs, chilies, a lot of produce, a lot of produce, and we provide the kitchens with all of that. First thing that I noticed when I came here is on the jetty, one of your staff asked me, "Can you remove your shoes, please?" And then once I came to the room, I went through these little leaflets and everything, and then I, you know, noticed this, no news, no shoes, or no shoes, no news. What is the idea behind this? Well, it's natural, isn't it? Isn't it natural to walk around with no shoes and feel the sand in your feet? And for our guests who come from many international cities, London, New York, Paris, they're walking around with socks and shoes all day. And to be able to release yourself and have this luxury of sand in your feet is just something so nice. So what is the most, you know, noticeable comment that you have received from a guest just before he or she leaves the island? Can I say a comment that I actually say to a guest when they leave? All right. I see our guests coming and they're white, pale, they look ill, they need to recharge. And when they leave 2 weeks later, I always say to them at the jetty, "You look so fantastic." And they love it because they're brown and they've relaxed, they've eaten some great food, healthy food, and become fit again. So I think this island rejuvenates. I think it's the great thing about this island. Anthony, my last question. Why do you pay so much attention on local environment? Being foreigners, a foreign management here, foreign owners here, Sonu and Eva. Why is it so important for you to do anything for this local environment? It's an important question. It doesn't matter whether I'm foreign or you're Maldivian. We all have a duty on this planet to look after it and to protect it and to appreciate it and to love it. And that's what we're doing here. Anthony, thank you very much. It's a pleasure to meet you and a pleasure to talk to you as well. But so sad that you are leaving next month. Well, I'll come back, I promise. Greetings from Maldives to your family as well. Thank you very much and good luck to you. Thank you very much. އަދި ސޮނެވާފުށިން އަޅުގަނޑު ތިބޭފުޅުން މިގެނެސްދޭ ހެޔަންބޯގެ ޕްރޮގްރާމްގަ މެހެމާނުގެ ބައި މި ފަހަރު ތަންކޮޅެއް ޚާއްޞަ ބަޔަކަށް މިވަނީ. އާދެ، މެހެމާނުގެ ބައި ޚާއްޞަވާ ސަބަބަކީ ސޮނެވާފުށީގެ އެކި ދިމަދިމާއިން އަޅުގަނޑުމެންނަށް މެހެމާނުގެ ގޮތުގަ ނެގެން ތިބި ބޭފުޅުންގެ އަދަދު ގިނަވުން. އެހެންވީމަ، އާންމުކޮށް މެހެމާނަށް އެއްގޮނޑި އަޅުގަނޑުމެން ބަހައްޓާ ބެހެއްޓުން މިފަހަރު ދޭކުން ވެސް ތިނަކުން ވެސް ފުދޭކަށް ހެންނެއް މިފަހަރު. އެއަށްވުރެ އިތުރުވޭ. އެހެންވީމަ އަޅުގަނޑު މިފަހަރު މި ގަސްތު ކުރަނީ މެހެމާނުގެ ބައި ދެން އެހެން ގެންދާ ގޮތާ ކުޑަކޮށް ތަފާތު ގޮތަކަށް ގެންދާ. އަދި މިވަގުތު އަޅުގަނޑާ އެކީގަ ސޮނެވާފުށީ މަސައްކަތް ކުރައްވާ ދެބޭފުޅަކު އެބަ ތިއްބެވި. މި ދެބޭފުޅުންނަކީ ވެސް މަސައްކަތުގެ ދާއިރާގެ ވަރަށް ތަފާތު ދެދިމާގެ މަސައްކަތް ކުރައްވާ ދެ ގިންތީގެ ދެބޭފުޅުން. ސަބަބުތަކެއް ހުރެގެން އަޅުގަނޑުމެން މި ދެބޭފުޅުން އެއްކޮށް މި ނަގަނީ ވެސް. އަދި ކޮންމެއަކަސް އިއްތިފާގަކަށް ވެދާނެ ދެ ފިރިހެން ބޭފުޅުން އެންމެ ފުރަތަމަ އަޅުގަނޑާ އެންމެ ކައިރިން ކަނާތް ފަރާތުން އަޙްމަދު އަސްބާބް، ހިއުމަން ރިސޯސަސްގެ މެނޭޖަރ، ދެން އަލީ ޒާފިރު، ވެއިޓަރެއްގެ މަގާމުން މަސައްކަތް ކުރަނީ މިވަގުތު. ދެބޭފުޅުން ވެސް އަޅުގަނޑު ހެޔަންބޯއަށް ވަރަށް ހޫނު މަރުޙަބާ ދަންނަވަން. ކިހިނެއްތޯ ހާލު؟ އަލީ، މި ރެސްޓޯރެންޓެއްގެ ވެއިޓަރެއްގެ މަސައްކަތުގަ މިހާރު ތި އުޅުއްވަނީ، އާންމު ގޮތެއްގަ މި ގާތްގަނޑަކަށް ކިތައް ދިވެހި ވެއިޓަރުން މި ރަށުގަ މަސައްކަތް ކުރޭތޯ؟ ގާތްގަނޑަކަށް 30. 30އަކަށް ދިވެހިން އެބައުޅޭ. ދެއްތޯ؟ ކިހިނެއް މަސައްކަތް އޮންނަނީ؟ ކުޑަކޮށް ކިޔާދޯ މަސައްކަތް އޮންނަނީ؟ އޭތި މިހާރު އިންނަ ގޮތަކީ ކޮންމެސް ވަރަކަށް އޭތި ބައިކޮށްލައިފަ ހުންނަނީ ރެސްޓޯރެންޓްތަކަށް. އެގޮތުން އަޅުގަނޑުމެން އެބައޮވޭ މި ނައިން ރެސްޓޯރެންޓް، އެފްއައިޖީ ރެސްޓޯރެންޓް، އެފްއައިޖީ އަޅުގަނޑު މިދެންނެވީ އެއީ ފްރެޝް އިން ދަ ގާޑަން، ޝޯޓް ފޯމްކޮށް. ދެން ބައި ދަ ބީޗް، އަދި އެތަނަށް ގޮވާލާނެ ބީޓީބީ ވެސް. އެއީ ބައި ދަ ބީޗް. ބައި ދަ ބީޗް، ބީޓީބީ. މި އެފްއައިޖީއާ ބައި ދަ ބީޗާ އެއީ ހަމައެކަނި ރޭގަނޑު ހުޅުވާ ދެ ރެސްޓޯރެންޓް. ދެން ނައިންއަކީ ރޭގަނޑަށާ ބްރެކްފާސްޓަށް. އަސްލު ބްރެކްފާސްޓް ހިނގާނެ ވަކި ސަރަހައްދެއްގަ. އެތަނަކީ މިހިރީ މިތާ، އެތަނަށް ގޮވާލާނެ މިހިރީ މިތާ ކިޔާ. އެތާގަ ދޭނީ ބްރެކްފާސްޓާ ލަންޗާ. ދެން ނައިންއަކީ އެއީ އަލަކާޓުކޮށް ދޭ ޑިނަ ރެސްޓޯރެންޓެއް. އެހެންވީމަ އެތާ ބްރެކްފާސްޓަކީ މޯނިންގ ސްޓާޓް ވާ 7:30، 7:30 ޓު 11. ދެން އެކުދިން ވޯކް ކުރާނެ ހަމަ އެގަޑީގަ އެކަނި. ދެން އެކުދިން އަނބުރާ އަނެއްކާ ނިކުންނާނީ ނައިން ރެސްޓޯރެންޓަށް ރޭގަނޑަށް. އެއީ 7:30 ޓު 10:30. ދެން އެފްއައިޖީއާ ބައި ދަ ބީޗް، އެތަނު ކުދިން ނިކުންނާނެ ދެ ދުވަހުން އެއްދުވަހު ކަހަލަ ގޮތަކަށް ލަންޗަށް. އެއީ 12ން ފެށިގެން ނޫނީ 3ކަށް ނޫނީ 4ކަށް. އެވްރެޖްކޮށް ދުވާލަކު ކިތައް ގަޑިއިރު މަސައްކަތް ކުރާ؟ 8އަށް ކައިރި ކުރާނެ. 8 ގަޑިއިރުގެ ޑިއުޓީއެއް ދެން ހަމަ އޮންނަ އާއްމު ޑިއުޓީއެއް. ފުލް އާއްމު ޑިއުޓީ. އެވްރެޖްކޮށް 8. ދެން ހިނގާދާނެ އިތުރުވެގެން ވެސް. ހިނގާދާނެ ލަސްވެގެން ވެސް. ދެން ބާކީ އޮންނަ 16 ގަޑިއިރު މިސާލަކަށް 8 ގަޑިއިރު ކުރަންޏާ ބާކީ ދެން އޮންނަ 16 ގަޑިއިރު ދެން ހަމަ އެއީ ކިހިނެއް ރެސްޓް ހަމަ ދެން ވަދެ ކޮޓަރިއަށް ވަދެ ނިދަނީ؟ ނޫނޭ. އުޅޭނެ ވަރަށް ގިނަ ކުދިން އުޅޭނެ އަނެއް ގޭމްސްގަ އުޅޭ ކުދިން. ދެން އަސްބާބު ބައެއް ކަންނޭނގެ މިހާރު ދެން އޭނަ. ދެއްތޯ ގާތްގަނޑަކަށް ކިތަކަށް މުވައްޒަފުންތޯ މި މުޅި ސޮނެވާ ފުށީގަ މި އުޅެނީ؟ ޖުމްލަ މިހާރު މި ރަށު ހުރިހާ ދާއިރާއެއް އެއްކޮށް އުޅެނީ 355. އެއީ ހަމަ މި ތާނގެ ވަޒީފާތަކުގަ. މިތާގެ ވަޒީފާތަކުގަ. އަނެއް ކޮންސްޓްރަކްޝަން މަސައްކަތް ކަހަލަ ވަގުތީ ގޮތުން އައިސް އުޅޭ މީހުން. ހަމަ މިތާގެ ދާއިމީ މުވައްޒަފުން ގޮތުގަ މިހާރު ތިބެނީ 355. ދެން ޕްރޮޖެކްޓް މަސައްކަތުގަ އަބަދުވެސް މަސައްކަތް ކުރަމުންދާނެ. އެ އުޅެނީ މި 150 ވަރަކަށް މީހުން. އޭގެ މާނައަކީ އެއްވަގުތެއްގަ އަބަދުވެސް މިތާ ގާތްގަނޑަކަށް 400، 500ހާ 500 މީހުން އުޅޭނެ. މި ދެން ކުޑަކުޑަ ރަށެއް ދެއްތޯ؟ ހަމަ ކުޑަކުޑަ ރަށެއްގެ ކަތީބު ނޫންތޯ ތީ ކުރީގެ ގޮތުން ވިއްޔާ؟ އަޅުގަނޑު ކަތީބަކަށް ނުވާނެ. އަޅުގަނޑު ވާނީ ކަތީބުގެ އެހީތެރިޔަކަށް. ކަތީބަކަށް ވާނީ ޖެނެރަލް މެނޭޖަރ. އެހެންތާ ވާނީ ދެއްތޯ؟ ތި ރަނގަޅު. ކުޑަ ކަތީބު ދެއްތޯ؟ ކުޑަ ކަތީބު ކުރީ ގޮތަށް ކިޔާނު މިހާރު ވިޔަ ގޮތަށް ވިޔަ ދެން ކައުންސިލްގެ މެމްބަރެކޭ ދެން ދެއްތޯ؟ ދަންނަވާލަން މިއުޅެނީ އެއްކަލަ މިހާވަރުގެ އަދަދެއް ގޮވައިގެން މިހެން ހަމަ ހުރިހާ ކަންތައްތަކުގެ ތެރޭގަ އުޅުއްވުން މީ ކިހާވަރެއްގެ ބުރަ މަސައްކަތެއްތޯއޭ ނޫނީ ކިހާވަރެއްގެ ލުއި މަސައްކަތެއްތޯއޭ؟ އާދެ، އެކި މީހުންގެ މަސައްކަތް ހުންނާނެ އެކި ވަރަށް. މިސާލަކަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތަކީ ގިނަ ފަހަރު ޑެސްކެއްގަ ކައިރި ކުރަން. ދެން އަދި މި ޑެސްކެއް ކައިރި އިތުރު އަދި ޖެހޭނެ މި އެޗްއާރް އޮފީހުން ބޭރުގަސް ގިނަ މަސައްކަތްތަކެއް ކުރަން. ދެން މިސާލަކަށް އަލީމެން ގިނަ އެގޮތުން ޑިއުޓީ އިންނަ ގޮތުން މިސާލަކަށް ހެނދުނު އައިސް މެންދުރަށް ޑިއުޓީ ނިމިފަ ނޫނީ ރޭގަނޑު ޑިއުޓީ. ދެން އަޅުގަނޑުމެން އިންނާނެ މިސާލަކަށް 8 ޓު 6އަށް އިންނަ ޖޮބެއް. އެކުދިން ޝިފްޓް ޑިއުޓީ. ދެން މަސައްކަތުގެ ބާވަތަށް ބަލާއިރު އަޅުގަނޑުމެން ކުރާ މަސައްކަތަށް ބޮޑަށް މި ޕީޕަލް މެނޭޖްމަންޓް، އަޅުގަނޑުމެން އިންޓަރނަލް ކަސްޓަމަރސް އަކީ އަޅުގަނޑުމެން މުވައްޒަފުން، މީހުން އަޅުގަނޑުމެން. އަލީމެން މެނޭޖް ކުރާނެ އަޅުގަނޑުމެން އެކްސްޓާނަލް، އެ އަޅުގަނޑުމެން ގެސްޓުން މުހިއްމު އެއްބައި. ދެ ބައެއްގެ މެނޭޖްމަންޓް އުޅެނީ އިންޓަރނަލްއާ އެކްސްޓަރނަލްއާ. މި އަޅުގަނޑު ދެންމެ ފަށަމުން ދެންނެވިހެން ވެއިޓަރަކާ އެޗްއާރްގެ މެނޭޖަރާ އިނގޭތޯ؟ އެއްގޮތަކުން ބަލާއިރު ވަރަށް ޖޫނިއަރ ސްޓާފަކާ ވަރަށް ސީނިއަރ ސްޓާފަކާ އެއްކޮށް އަޅުގަނޑު މި އިންޓަވިއު ކުރަނީ. ހަމަ ވަރަށް މުހިއްމު ސަބަބެއް އޭގަ އޮވެގެން. ދެން އަޅުގަނޑުގެ ވަރަށް ބޮޑު މި އެދުމެއް، އެޗްއާރް މެނޭޖަރ މިތާ އިންނެވީތީ އަލީ ވަކި ވާހަކައެއް މިހެން ސިއްރު ނުކުރެއްވުން. އިނގޭތޯ؟ އެހެން ނުވާނެ ކަހަލަ ގޮތަކަށް. މި އަޅުގަނޑުމެންނަށް ދޭތެރެ ތެރެއިން މި ރިސޯޓްތަކުން މި ޓޫރިޒަމް ދާއިރާގެ އެކި ޚަބަރުތައް ލިބޭއިރުގަ ދޭތެރެ ތެރެއިން މިހެން މަދުންނަމަވެސް އިވޭ އަޑެއް ސްޓާފުންގެ ބައެއް ކަހަލަ ހިތްހަމަނުޖެހުންތަކާ ގުޅިގެން މި މުޒާހަރާ ކުރުން ކަހަލަ، ޕެޓިޝަން ތައްޔާރު ކުރުން ކަހަލަ މިކަހަލަ ކުދި ކަންތައް. މައިގަނޑު ގޮތަކަށް ދެން އަޅުގަނޑަށް ލަފާ ކުރެވޭ ގޮތުން ވިއްޔާ ސްޓާފުންގެ ހިތްހަމަނުޖެހުން ބޮޑަށް މި އުޅެނީ އެކޮމޮޑޭޝަން، ފުޑް، ކެއުމާ މި ތިބެނީ ތަންތަނުގެ މައްސަލަ ކަހަލަ ކަންތައްތަކުން ކަމަށް އަޅުގަނޑަށް ލަފާ ކުރެވެނީ. ކޮބާތޯ އޭގެ ހަގީގަތަކީ؟ އެއީތޯ އަސްލުގަ އެކަހަލަ؟ އޭގެ ހަގީގަތްތައް ވެސް ހުރޭ. ދެން ބައެއް ފަހަރު އެކުދިން އަންޑަސްޓޭންޑް ނުވާ ކަންތައްތައް ވެސް ހުރޭ. އޭގެ ހަމަ ދެފަރާތް އެބަ އިނގޭތޯ. ދެން އަޅުގަނޑަށް ހީވާ ގޮތުގަ މި ގިނަ ފަހަރު ކަންތައްތައް ދިމާވަނީ އަސްލު ސްޓާފުންގެ އަޑު ނާހާތީ. ސްޓާފުންގެ މި ހިޔާލުތައް މި ވަރަށް އަޑުއެހުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެކުދިން އަބަދުވެސް ކޮންމެސް ކަމަކާ މެދު ވާހަކަ ދައްކާނެ. އެމީހުން ކޮންމެ އިންސާނެއް ވެއްޖެ އެމީހެއްގެ އަސާސީ ހިދުމަތްތައް ހޯދަން މަސައްކަތް ކުރާނެ. އެހެންވީމަ އެ އަޑު އަހާފަ އެކަމަކަށް ކަންތައްތައް ކޮށްދޭންވާނެ. އެ ގިނަ ފަހަރު އެ ކަންތައްތައް އަޑު ނޭހޭތީ ވަކި ހިސާބެއް ގޯސްވަނީ. މި މެނޭޖްމަންޓަށް ނުވަތަ މި ދާންވާ ފަރާތުން އެ ކަންތައް ފިޔަވަޅު ނޭޅޭތީ. އެ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. އަލީ، ސޮނެވާ ފުށީގެ މެނޭޖްމަންޓާ މި ސޮނެވާ ފުށީގެ މަސައްކަތް ކުރާ ސްޓާފުންނާ ކިހާ ގާތް ނުވަތަ ކިހާ ދުރު ގުޅުމެއްތޯ އޮންނަނީ؟ އަޅުގަނޑު ބުނާނެ އަސްލު ފުދޭވަރަކަށް ބޮޑު ގާތްކަމެއް. ކީކޭތޯ އަސްބާބު ވެސް މިހާރު ވަރަށް ފަހަކުން ޖޮއިންވި ބޭފުޅެއް. ދެން އާއްމު ގޮތެއްގަ 11 ގަޑި ބައިގަ ނިންމާލާފަ މި ދެވެނީ ސްޓާފް އޭރިއާ. ގޮސް އަޅުގަނޑުމެން ކޮންމެސް ކަހަލަ ގޭމެއް ޖައްސަން، ގާދަނޑޯ ނޫނީ ޕޫލް ގޭމެއް. އަސްބާބު ހުރޭ ހަމަ އެތާ. ދެން އަސްބާބުގެ ފަރާތުން ބުނަންޏާ ވަރަށް ގާތް ގުޅުމެއް އެބައޮވޭ. ދެން ހާއްސަކޮށް ޖީއެމް މި މީހުން ވެސް ހަމަ ވަރަށް ސަޅި، ހަމަ ފެންނައިރަށް ގޮވާލާ. އެއްވެސް ވަރަކަށް އިހުސާސް ނުކުރެވޭ އެހާ ދުރު ކަމަކަށް ހަމަ. މި އަސްބާބު، މި ސޮނެވާ ފުއްޓަކީ މި ތަފާތު ރިސޯޓެއް ދެއްތޯ؟ މި ދެން އަޅުގަނޑުމެންނަށް މިތަނަށް އައިމާ ވެސް އޭގެ ތަފާތުކަން އިހްސާސް ކުރެވިއްޖެ. އަޑުތައް އިވޭ ގޮތުން ވެސް، ޚަބަރުތައް ހުންނަ ގޮތުން ވެސް ތަފާތު ތަނެއްކަން އެނގޭ. މިތަނަށް އަންނަ ޓޫރިސްޓުންނަކީ ވެސް ތަފާތު ބައެއް. ތަފާތު މި ކަންތައްތަކާ އެއްކޮށް ތަފާތު ބަޔަކަށް ތަފާތު ޚިދުމަތެއް ދެއްވުމުގަ ކޮންކަހަލަ ދިމާޔަކުންތޯ މި ސްޓާފުން އެކަމަށް ތައްޔާރު ކުރުވަނީ ކިހިނެއްތޯ؟ ކިހާވަރަކަށް ތިބޭފުޅުން އެކަމަށް ސަމާލުކަން ދެއްވަންތޯ؟ މިދެންނެވި ތަމްރީނުތައް ކަހަލަ ތަޖުރިބާ ފޯރުކޮށްދިނުން ކަހަލަ ކިހިނެއްތޯ އެބަ ގެންގުޅުއްވަނީ؟ މިހާރު މި އަލަށް ކުއްޖަކު ވަޒީފާއަށް އައިސް އެ ކުއްޖަކަށް މާބޮޑަކަށް މައުލޫމާތެއް ނީންނާނެ ރިސޯޓާ ބެހޭ. ދެން އެ އަޅުގަނޑުމެން ޒިންމާއެއް އޭތި ފޯރުކޮށްދިނުން. އެހެންވީމަ ޓްރެއިނިން ނުވަތަ ތަމްރީނު ދިނުން ވަރަށް މުހިއްމު ކަމެއް. ހަމަ ރިސޯޓަށް ޖޮއިން ކުރާ ގޮތަށް ވަކި ޕްރޮގްރާމެއް މި ރިސޯޓުގެ މައުލޫމާތުތަކާ، މި ރިސޯޓުގެ ފިލޯސަފީއާ މި ކަންތައްތައް ދަސްކޮށްދޭ އަޅުގަނޑުމެން ކިޔާނެ އިންޑަކްޝަން ޕްރޮގްރާމް. އެހެން އިންޑަކްޝަން ޕްރޮގްރާމް ނިމޭއިރު އެ ކުއްޖަކު އިންނާނީ ހުރިހާ ކަމަކުން މުތަވައްލިއާ ވެފަ މި ކަންތައްތަކަށް. ދެން އަދި އޭގެ ތެރެއިން ނިމުނީކީ ނޫން. ދެން ކޮންމެ ގޮތެއް މި އަންނަނީ މަސައްކަތެއް ކުރަން. އެ މަސައްކަތާ ބެހޭ ތަމްރީނުތައް ވެސް ދޭންޖެހޭ. އެ މަސައްކަތުގެ ތަމްރީން ދިނުމަށް އެ މީ ހަމަ ކޮންޓިނިއުއަސް ޕްރޮސެސެއް. ދެން މުވައްޒަފުން ޑިވެލޮޕް ކުރަން އަޅުގަނޑުމެން ހަމަ މި އިތުރު ޓްރެއިނިންތައް ހިނގަން މި ލީޑަޝިޕް ޑިވެލޮޕް ކުރަން، މެނޭޖްމަންޓް ޑިވެލޮޕް ކުރަން ނުވަތަ މި ކަސްޓަމަރ ސަރވިސް މިކަހަލަ ކަންތަކަށް ފޯކަސްކޮށް އަދި އަޅުގަނޑުމެން އޮންނާނެ މި ދުނިޔޭގެ އެހެން ގައުމުތަކުގެ ހޮޓާތަކާ ވެސް ގުޅުން ބަދަހިކޮށްފަ. އެހެން އެ ހޮޓާތަކަށް ކްރޮސް އެކްސްޕޯޖާ ވެސް އަޅުގަނޑު ފޮނުވަން. މިހާރު ވެސް ހަމަ މި އިންޑިއާގެ ތަންތަނާ މި ތައިލެންޑާ ސިންގަޕޯ މިކަހަލަ ތަންތަނުގެ ހޮޓާތަކަށް އަޅުގަނޑު ކުދިން ފޮނުވާ ކްރޮސް އެކްސްޕޯސް ކޮށްފަ ހުންނާނެ. ދެން އަޅުގަނޑު ހަމަ ޕްރޮގްރާމެއް ރަން ކުރާނެ ހިޕް ހޯސްޓް ކިޔާ. އެ އަޅުގަނޑު ހަމަ މީހުން ތަމްރީނު ކުރާ ވަކި ޕްރޮގްރާމެއް. ހަމަ އޭގެ ދަށުން ވެސް މި އަޅުގަނޑުމެންގެ ތެރޭގަ އެންމެ ރަނގަޅަށް މަސައްކަތް ކުރާ ކުދިންތައް ހޮވާ، އެ ކުދިންތައް ނެކްސްޓް ލެވެލްއަށް ގެންދިއުމަށްޓަކާ ހަމަ އިތުރު ޓްރެއިނިންތައް ހަދާ އެއް އަހަރުގެ ޕްރޮގްރާމެއް ހިނގާނެ. މި އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މިތަނުގެ ސްޓާފުންނާ ވާހަކަ ދައްކާލިން އިނގޭތޯ. މި ދެން މި އިންޓަވިއު ކުރީގަ ވެސް ވާހަކަ ދައްކާލި ބައެއް ސްޓާފުންގެ ފަރާތުން އަޅުގަނޑަށް ލިބުނު މައުލޫމާތެއް މި ރަށުގެ މުވައްޒަފުން ގޮތުގަ މަސައްކަތް ކުރާ މުވައްޒަފުން ކެނޑިގެން ދިޔުން ވަރަށް މަދޭ. ތަނުން ވަކިވެގެން ދިޔުން. ދެން އަސްބާބު އަދި މިތަނުގެ 3 މަހެއްހާ ދުވަސް ވީމަ އަދި މާ ރަނގަޅަށް އޭގެ ތެރެއަށް ވެދެވަޑައި ނުގެންނެވިދާނެ ކަންނޭނގެ. އެހެންނަމަވެސް އަލީ ވެސް ދެބޭފުޅުން ވެގެން އަޅުގަނޑަށް ކުޑަކޮށް ވިދާޅުވެދެއްވާނެތޯ ކީ މުސާރަ ބޮޑީތޯ މިތަން މާ؟ ނޫނިއްޔާ މިތަނުގެ ކެއުމާ ކަންތައް މާ ރަނގަޅީތޯ؟ މާ ހިތްގައިމު ސްޓާފް ކުއާޓާސްގަ ސްޓާފުން ތިބެނީތޯ؟ ކޮބާތޯ އަސްލު ސަބަބަކީ؟ ދެން މުސާރަ ގާތްގަނޑަކަށް އީކުއަލް. ދެން މިތާ މިއުޅޭ ދެން ރިސޯޓްތަކާ ބަލާފަ. މާބޮޑު ތަފާތަކެއް ނެތް. ސަރވިސް ޗާޖް ވެސް ގާތްގަނޑަކަށް މިއަތޮޅުން ތިނެއް ނޫނީ ހަތަރެއްގަ ލައްވާލާނެ ގެރެންޓީއާ އެއްކޮށް. ދެން ކޮންމެސް ވަރަކަށް ހިތްހަމަޖެހޭ ވަރެއް. ދެން އަޅުގަނޑު ބުނާނަން އެންމެ ބޮޑު ސަބަބަކަށް ވަނީ އެ ސްޓާފުންގެ ތެރޭގައި އޮންނަ ގުޅުމާ ހިތްހަމަޖެހުން އެތެރޭގަ. މިސާލަކަށް ކެއުން އެހާ ގޯހެއް ނޫން. ހަމަ އެންމެ ރަނގަޅު ލެވެލްގަ ހިފަހައްޓާ. އެއީ ކަންނޭނގެ ދެން ދޯ ބޮޑަށް އަނެއް މެނޭޖްމަންޓާ ވެސް ބޮޑަށް ގުޅި. އެންމެ އަސްބާބު ކުރިން ވިދާޅުވި އެއްޗެއް އެއްވެސް ވަރަކަށް އެބައި ކުޅޭތޯ؟ މިހާރު އަސްބާބު ދެންމެ ކުރިން ވިދާޅުވިތޯ އެއްކަލަ ސްޓާފުންގެ އަޑު އަހާނެ ބަޔަކު ތިބީ ވިއްޔާ. ތިވެސް ވަރަށް ރަނގަޅު ވާހަކައެއް ކަންނޭނގެ. ތި ސްޓާފުންގެ ފަޅިން އެ އުފުލާ ޝަކުވާތައް ބަލައިގެންފަ އެއަށް ޖަވާބުދާރީ ވާތީ. ބޮޑަށް އަޅުގަނޑު ހީވަނީ ހަމަ ހިތްހަމަޖެހުން ބައި ބޮޑީ. މަސައްކަތުގެ ބައި ކޮށްލަން ތަންކޮޅެއް ފަސޭހައީ. އެ ކުރަން އޮންނަ ކަންތައްތައް މާ ބޮޑު ޕްރެޝާއެއް ނައިސް. އެއީ ކަންނޭނގެ އަޅުގަނޑަށް މިހާ މިސާލަކަށް ބާޔަށް ނިކުމެލާ ހުންނައިރުވެސް ތަންކޮޅެއް ފަސޭހައިން އެ މާ ބޮޑު ޕްރެޝާއެއް، މަތީ ފަޅިން މާ ބޮޑު ޕްރެޝާއެއް ނައިސް. އެއީ ކަންނޭނގެ އެންމެ ބޮޑު. މުވައްޒަފުން އިޚްތިޔާރު ދޫކޮށްލެވިފަ އޮންނަ ބައި ބޮޑީ ކަން ދެއްތޯ؟ ޓައިމުން ޓައިމަށް އޭތި ނައިސް. މިވީ ކުރު މުއްދަތުގެ ތެރޭގަ އަސްބާބު މިކަން ސިފަކުރައްވާ ގޮތަކީ ކޮބާތޯ؟ އަލީ އެ ބުނި ކަންތަކުގެ އިތުރަށް އަޅުގަނޑަށް ފާހަގަކުރެވިފަ ހުންނަ ކަންތަކީ މި މިރަށުގެ އެންމެ ފުރަތަމަ ކަމަކީ މި ހިސާބުގެ މި އަތޮޅުގެ ކުދިން ވަރަށް ގިނަވާނެ. ދެން އަޅުގަނޑު މިސާ އޭދަފުށި، މާޅޮސް މި ދެ ރަށަކީ ރެގިއުލާކޮށް ކޮންމެ ދުވަހަކު ފެރީ އޮންނަ. ހެނދުނު އެ ކުއްޖެއްގެ ރަށުން އެ ކުއްޖަކު ޕިކްކޮށްގެން އައިސް ހަވީރު 6 ގަޑި ބަޔަށް ރަށަށް ދާނެ. އެހެންވެ އާއިލާ ކައިރި ދެވޭނެ. އެހެންވީމަ މި ހިސާބު ކުދިން ވީމަ ކޮންމެ މަސައްކަތް ނިންމާ ގެޔަށްވެސް އެބަ ދެވޭ. އެހެންވެ އެވެސް އެއްކަންތައް. ދެން ހަމަ މި އަތޮޅުގެ އެހެން ރަށްރަށަށް ބަލާންޏާ މިސާލަކަށް ގޮއިދޫ، ކަމަދޫ މި ހުރިހާ ރަށެއްގެ އަޅުގަނޑު ހަފްތާއަކު އެއްފަހަރު އިންނާނެ ފެރީ އޯވަރނައިޓް. އެ ރޭގަނޑު ލާދީފަ އަނެއްކާ ހެނދުނާ. އެހެންވީމަ ރަށް ކައިރިވުން އެއީ އެ ހަމަ ރީޒަން ބުނެވޭނެ މީހުން ނުދިއުމުގެ. ދެން ދެވަނަ ކަމަކީ އަލީސް ބުނި ގޮތަށް ކެއުން ހަމަ އަޅުގަނޑު މިހާތަނަށް ތަޖުރިބާ ކުރި ހުރިހާ ރިސޯޓުތަކު ތެރޭ ރާއްޖޭގަ ހަމަ އެންމެ ރަނގަޅު ސްޓާފް މި ކެއުމޭ ދެންނެވޭނެ. ދެން އޭގެ އިތުރުން ހިތްހަމަޖެހުން އެބަ އާދޭ ވަރަށް ގިނަ ކަންތައްތަކުން އިނގޭތަ؟ އެއްކަމަކީ ހަމަ ސްޓާފުން އަޑުއެހުން. ދެވަނަ ކަމަކީ އެ ޕްރެޝަރ އަޅުގަނޑު އެއްވެސް މީހަކަށް ގަދަކަމުން މަސައްކަތް. ކޮންމެ ކުއްޖަކަސް އަޅުގަނޑު އިންނަ ސްލޯ ލައިފް މި ފިލޯސޮފީ. އެ ލައިފްގެ މި އެފް އަކުރަކީ އޭގެ މާނައަކީ ފަން. ފަން. އެހެންވެ މަސައްކަތުގެ މި އެންވަޔަރަމަންޓް މަސައްކަތު މާހައުލަކީ މަޖާ މާހައުލަކަށް ވާން އެބަޖެހޭ. އެހެންވެ އެންމެން ވެސް އެ މީހެއްގެ ފްރީޑަމް އޮވެގެން ނުވަތަ މިނިވަން ކަމާއެކީ މަސައްކަތް ކުރާނެ. އެހެންވީމަ އެ ހިތްހަމަޖެހުން އެބަ ލިބޭ. ދެން އަނެއްކާ އަޅުގަނޑު ބުނާނެ ދެން ގިނަ ކުދިން ކައިރި އަހައިފިޔަސް ބުނާނެ ކަންނޭނގެ މިތަނުގެ އޯނަރުން އެބަވާ ގުޅުން. މި އޯނަރު މިތާ ކުދިން ދެކެ ހަމަ ދަރިންގެ ގޮތުގަ، އާއިލާގެ ގޮތުގަ. އެހެންވީމަ އެ އޮންނަ ގާތް ގުޅުމުގެ ސަބަބުން ހަމަ ކޮންމެ ކަމެއް ވެސް އެމީހުންނަކީ އެއްވެސް އިރެއްގަ މިސާލަކަށް ޖެހިލުން ވާކަށް ނުޖެހޭނެ އެމީހުން ކައިރި ގޮސް ވާހަކަ ދައްކަން. ކޮންމެ ވާހަކަ ވެސް ގޮސް ދައްކާލެވޭ. ދެން އެކަމަށް ފިޔަވަޅު ވެސް އަޅާނެ. އެހެންވެ އަނެއްކާ މި ރަށުގަ އެމީހުން ދިރިއުޅޭ، މި ރަށުގަ އިންނާނެ އެމީހުންގެ ގެ. އެހެން މި ރަށުގަ ދިރިއުޅޭތީ އެ އޮންނަ ގާތް މިހާރު މި ރަށު މި އޮޕަރޭޓްކޮށް ގާތް 18 ވަރަކަށް އަހަރު މިވަނީ. 18 އަހަރު ތެރޭގަ އެބަ ތިބި ހަމަ 18 އަހަރު އެބަ ތިބި ބައިވަރު ބައިވަރު މީހުން. އެހެން ފެށުނުއިއްސުރެ މި އޯނަރުންނާއެކީ މަސައްކަތް ކުރާ ވަރަށް ގިނަ މީހުން. އަދި އާ ކުދިން ވެސް އެބަ އުޅޭ. އެކަމަކު ވެސް ކޮންމެ މީހަކު ވެސް އޮންނަނީ ތަނަށް ލޯބި ޖެހިފަ. މީ ކޮންމެ ގޮތެއް ވެސް ހަމަ ސެކަންޑް ހޯމް އޭ ބުނަނީ. އެހެން މި ހޯމްގެ މިތާ ޕޭރެންޓްސްއަކީ މިތާ އޯނަރު. އަޅުގަނޑަށް ނިންމާލަމުން އަޅުގަނޑު ހީވަނީ ކުޑަކޮށް ނިންމާލާ ހިސާބަކަށް ދާން ވެސް ވެއްޖެ. އަސްބާބުގަ ސުވާލު ކޮށްލަން އެބަޖެހޭ. މި ދެންމެ ތި ވިދާޅުވިހެން 300އެއްހާ، 350އެއްހާ މުވައްޒަފުން ގޮވައިގެން ތި އުޅުއްވަނީ. ދެން ކޮންމެވެސް ވަރަކަށް އަލީގެ ވާހަކައިގަ މަސައްކަތް ނިންމާލުމަށް ފަހު ބައެއް ކަހަލަ ކުޅިވަރުތަކުގެ ވާހަކަ ވެސް ދައްކަވާފަ. އާންމުގޮތެއްގަ މި ސްޓާފުންގެ ތެރޭގަ އޮންނަ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ ކޮން ކަހަލަ ޕްރޮގްރާމްތަކެއްތޯ ތިބޭފުޅުން އެޗްއާރުން އިންތިޒާމް ކުރައްވަނީ މައިގަނޑު ގޮތެއްގަ؟ އެޗްއާރުން މި ކުދިން މަސައްކަތް ނިމުނީ އެކުދިން އޮކިއުޕައި ކުރުން، މި ކުދިން ހިތްހަމަޖެއްސުން ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރަން ޖެހޭ. އޭގެ ތެރޭގަ މިސާލަކަށް ވަރަށް ހަމަ މި ލިސްޓެއް ގުނާލަން ޖެހޭނެ. އެގޮތަށް މި އަޅުމެން ބާއްވާނެ މޫވީ ނައިޓް ހަފްތާއަކަށް އެއްފަހަރު. ދެން އަނެއް މި މުބާރާތްތައް ހިނގާނެ، އަޅުމެން އޮންނާނެ ވޮލީ ކޯޓެއް އޮންނާނެ، ބެޑްމިންޓަން ކޯޓެއް އޮންނާނެ. ދެން މިހާރު ފުޓްބޯޅަ ދަނޑު އަޅުމެން މި ޓާފް އަޅަން ފައްޓައިގެން މި އޮންނަނީ. އެހެން އިރާދަކުރެއްވިއްޔާ އެކަން ނިމުނީ ވެސް ހަމަ ވަރަށް ފެންވަރު ފުޓްބޯޅަ ދަނޑެއް ވެސް އޮންނާނެ. ފުޓްބޯޅަ މުބާރާތް މި ދެންނެވި ކުޅިވަރުތަކުގެ މުބާރާތްތައް ވެސް އިންނާނެ. ދެން އިންޑޯ ގޭމްސްއަށް ބަލަންޏާ މި ޓޭބަލް ސޮކަރ ނުވަތަ ގާލް އެންޑް ބޯސް އޮންނާނެ، ބިލިއާޑްސް ވެސް އޮންނާނެ. ދެން އަޅުގަނޑު މިހާރު މި އަޅުމެންގެ އަދި މި ސްޓާފުންނަށް އިތުރު ތަނެއް ހަދަމުން މިދަނީ. އެތާގަ ހަމަ މި ގާލް އެންޑް ބޯ، މިސާލަކަށް ނިންޓެންޑޯ ވިއްޔާ މިކަހަލަ ހަމަ އިންޑޯ ގޭމްސްތައް ވެސް ހިމެނިގެން ދާނެ. ދެން މުބާރާތްތަކަށް ބަލަންޏާ އަހަރުގެ އެކި ހިސާބުތަކުގަ އެކި މުބާރާތްތައް އުޅޭ. ދެން އެ ޑިޕެންޑް ވާނެ މިސާލަކަށް އިންޓަ ރިސޯޓް ވޮލީއަކީ ވަރަށް ފޯރީގެ ހިސާބު ހިނގާ ކަމެއް. ދެން މިހާރު ފެށިގެން އިންޓަ ރިސޯޓް ވޮލީއަށް ތައްޔާރުވަމުން އެދަނީ. އެ ދެން ވޮލީއަކީ ހަމަ އީދެއް ކަހަލަ ކަމެއް މުބާރާތް އޮންނަ ދުވަސްކޮޅު. ދެން މި ރޯދަ މަހުގަ އިންނާނެ މި ވަރަށް ވަރުގަދަ ފުޓްބޯޅަ މުބާރާތެއް ވެސް. އެ ހަމަ އެކި ޓީމުތައް ރަށު ތެރެއިން ހޮވާދޭ. ދެން މީގެ އިތުރުން އަދި މި އެކި ޑިޕާޓްމަންޓްތައް އުޅޭތީ ޑިޕާޓްމަންޓްތަކުގެ މެދުގަ ވެސް ހިނގާނެ ވަރަށް ތަފާތު މުބާރާތެއް. ޑިޕާޓްމަންޓް ތެރޭގަ ވެސް އެކުދިން އަމިއްލަ ވެސް އޯގަނައިޒް ކޮށްލާނެ މިސާލަކަށް އެފްއެންބީ ވޮލީ މުބާރާތެއް. ދެ ދުވަހުގެ މުބާރާތެއް ހަމަ އެކި ޓީމުތައް ނިކުމެދާ ކުޅެލާ. ދެން އެހެންވެ ރެކްރިއޭޝަންގެ ފެސިލިޓީ ވަރަށް ބައިވަރު ކަންތައްތައް ހުންނާނެ ގޮތަށް އަޅުގަނޑު އޯގަނައިޒް ކުރާ. އަދި ކޮންމެއަކަސް އަލީ އަސްބާބު ދެބޭފުޅުން ވެސް އަޅުގަނޑު ހަމަ އަދި ސިފާރު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން އިނގޭތޯ. އަޅުގަނޑުގެ މި ޕްރޮގްރާމްގެ ބައިވެރިވެވަޑައިގެން ދެއްވާ މި ދާއިރާއާ ގުޅޭގޮތުން މި ރަށާ ގުޅޭގޮތުން ވަރަށް މުހިންމު މައުލޫމާތުތަކެއް އަޅުގަނޑާއެކު ހިއްސާކޮށްދެއްވީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުން ވެސް އިނގޭތޯ. މަރުޙަބާ. އަދި އަޅުގަނޑު ޕްރޮގްރާމުގެ މިހާ ހިސާބުން މެހުމާނުންގެ އަނެއްކާވެސް އިތުރު ބަޔަކަށް އަޅުގަނޑުމެން މި ކުރިމަތިލަނީ. އަޅުގަނޑުމެންގެ މެހުމާނުންގެ ގޮތުގަ ކުރިން ވެސް ދަންނަވާލިހެން ސޮނެވާ ފުށިން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ބޭފުޅުންނާ އެބަ ބައްދަލުކޮށްލަން ޖެހޭ އެބަ. ވަރަށް ގިނަ ބޭފުޅުން މަސައްކަތް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭން އަޅުގަނޑުމެން އެބަ ޖެހޭ. އެހެންވީމާ މީގެ ކުރިން އަޅުގަނޑުމެން ގެނެސްދިނީ ދެން ހަމަ އެއީ އިއްތިފާގެއް އެއީ. ދެ ފިރިހެން ބޭފުޅުން، މިފަހަރުގެ އިއްތިފާގަކީ ދެ އަންހެން ބޭފުޅުން. އަދި އަޅުގަނޑުމެންގެ މި ރަށުގެ ދިވެހި ފަންނާނުންގެ ތެރެއިން، މަސައްކަތްތެރިންގެ ތެރެއިން ދެ އަންހެން ޒުވާން ދެ ބޭފުޅުންނާ އަޅުގަނޑު މިހާރު މި ބައްދަލުކޮށްލަނީ. އެ ދެ ބޭފުޅުންނަކީ އަޅުގަނޑާ އެންމެ ގާތުން ނުހާ މުޙައްމަދު، ދެން ސުޕަވައިޒަރ، އަދި ދެން މަރިޔަމް ހިލްމިޔާ، އާންމުކޮށް ކިޔާ ގޮތުން ނަމަ އިލު ދެއްތޯ، މި ރިސެޕްޝަނިސްޓެއް، އޮޕަރޭޓަރެއް ވެސް މެ. ދެ ބޭފުޅުން ވެސް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. މި މަސައްކަތެއްގެ ގޮތުގަ، ވަޒީފާއެއްގެ ގޮތުގަ ފަތުރުވެރިކަމުގެ ދާއިރާ ނުވަތަ ސޮނެވާ ފުށި ކީއްވެގެން ނެގީ؟ އަޅުގަނޑު ކުރީގަ ވޯކް ކުރީ އޭވިއޭޝަންގަ ހަމަ ޓޫރިސްޓުންނާއެކީ. ދެން މިކޮޅު އޮޕޮޗުނިޓީއެއް ލިބިގެން އަޅުގަނޑު މިކޮޅަށް ވޯކް ކުރަން އައީ. އަޅުގަނޑު އެނގިފައި ގޮތުން މި އެންމެ ފުރަތަމަ އެކޮށް ނުހާ މި ރަށުގަ މަސައްކަތް ކުރީ ދެން ވޮލަންޓިއަރެއް ނޫނީ ޕާޓް ޓައިމް؟ ޕާޓް ޓައިމް ބޭބީސިޓަރަކަށް. ކިހާ ދުވަހަކު މަސައްކަތް ކުރީ؟ ޕާޓް ޓައިމް ބޭބީސިޓަރަކަށް ވޯކް ކުރީ އެކްޓިވިޓީސްތައް ޖައްސަމުން 2 އިޔާސް. ދެން ލައިކް ލާސްޓް އިޔާގަ ޕަރމަނަންޓް ޑެންޓް ސުޕަވައިޒަރަކަށް މިހާރު ވޯކް ކުރަމުން މި ޑެންޓް ސުޕަވައިޒަރެކޭ ބުނީމަ މި ޓީވީ ބައްލަވަން ތިއްބަވާ ބޭފުޅުން އަދި މާ ރަނގަޅަށް ސާފު ނުވެދާނެ ކަންނޭނގެ. ކޮބާ ޑެންޓް ސުޕަވައިޒަރެއްގެ މަސައްކަތަކީ، ވަޒީފާއަކީ؟ އެ އަޅުގަނޑުގެ ދަށަށް ވޯކް ކުރާ މީހުންގެ ރެސްޕޮންސިބިލިޓީ ދޯ. މިސާލަކަށް ބުނާނަމަ، އެމީހުންނަށް ސްކެޖުއަލް ހަދާދީ، ޑެއިލީ ވޯކްސްތައް އިންނަ ގޮތް ބަލާ، ބްރީފިން އެދުވަހެއްގެ ކަމެއް. ޑެންގެ މަސައްކަތަކީ ކޮބާ؟ އެ ކުޑަކުދިން ގޮވައިގެން އުޅުން ހަމަ ލައިކް ކިންޑަގާޑަންއެއް ގޮތަށް. ކުޅިވަރާ އެއްޗެހި އިންނާނެ. މިތާނގަ މިއުޅޭ ޓޫރިސްޓުންގެ ކުދިން އެކަނިތޯ؟ މިތާނގަ އުޅޭ ދިވެހިންގެ ކުދިން ތިބޭތޯ؟ ދިވެހިންގެ ކުދިންނެއް ނާދޭ. ނުތިބޭ ދެއްތޯ؟ މި އެތާގަ ކޮންކަހަލަ މަސައްކަތްތަކެއް ތި ކުރަނީ؟ މޯނިންގ 11ން އަޅުގަނޑުމެން ސްޓާޓް ކުރަނީ ވޯކް. 11ން 1:30އަށް އިންނާނެ ދެ ސެޝަން. އިންނާނެ މިސާ 11:30، 11ން 11:30އަށް އިންނާނެ ފްރީ ޕްލޭ. އެގަޑީގަ އާޓް އެންޑް ކްރާފްޓް ވޯކް ކުރާނެ. އިންނާނެ ވޯޓަރ ސްޕޯޓްސް އެކްޓިވިޓީސްއާ ދެން ގޮސް ހަމަ އެކްޓިވް ގޭމްސްތައް. ދެން އަނެއްކާ އަނެއް ސެޝަން ފައްޓާނީ ހަވީރު 4އިން 5އަށް. ދެން އިންނާނެ ކޭކް ޑެކަރޭޝަން، ކުކިން ކްލާސްތައް ބޮޑަށް އިންނާނެ. އިލު، ކިހާ ދުވަހެއް މިތާ މަސައްކަތް ކުރާތާ؟ 2 އިޔާސް ވަނީ. 2 އަހަރު ވީއިރުގަ މި ތަން ފެންނަނީ ކޮންކަހަލަ ތަނެއްގެ ގޮތުގަ؟ ވަރަށް ފްރެންޑްލީ، ހަމަ ވަރަށް ވަރަށް ފްރެންޑްލީ ތަނެއް ގޮތުގަ. ވަރަށް ހެލްޕްފުލް، އެންމެންނަށް ވެސް ހަމަ ވަރަށް ހެލްޕްފުލް ވާ ތަނެއް ގޮތުގަ. އާންމު ގޮތެއްގަ މި އަޅުގަނޑުމެން ތެރޭގަ މި ދިވެހިންގެ ގިނަ މީހުންގެ ވިސްނުން، ދިވެހިންގެ މި ދެންނެވި ތަންކޮޅެއް އަޅުގަނޑު ކީކޭ ދަންނަވާނީ، މިސާލަކަށް ނުހާޔާ އިލޫގެ މައިންބަފައިން، އަޅުގަނޑުމެންގެ މައިންބަފައިންގެ މި ޖީލުގެ އެ ޖެނެރޭޝަންގެ މީހުންގެ ވިސްނުން ހުންނަ ގޮތުން ވިއްޔާ، ޚާއްޞަކޮށް އަންހެން ކުދިން ފަތުރުވެރިކަމުގެ ދާއިރާގަ މަސައްކަތް ކުރުން އެހާ ރައްކާތެރިކަމެއް ނޫންކަމަށް ގިނަ ބަޔަކު ދެކޭ. އެހެން ދެއްތޯ އޮންނަނީ ވިސްނުން؟ ނޫނޭ. ނޫން، މިދެނީ މީހުންގެ ވިސްނުން އެހެން ހުރޭ ދެއްތޯ؟ ބައެއް މީހުންގެ. ބައެއް މީހުންގެ. އެކަމް މިތަން ވަރަށް ސޭފް ނުހާމެންނަށް ވޯކް ކުރަން. ވަރަށް ވަރަށް ސޭފް. ސޭފް އަދި ބުންޏަކަސް އަދި ނޭނގެ. ކޮބާ ސޭފް؟ ބައިވަރު ގަވާއިދުތަކެއް ހުރޭ މިތަނުގެ އިސްވެރިން ހަދާފަ. ދެން އެ ގަވާއިދުތަކަށް ފޮލޯ ނުކުރަންޏާ ހިޔެއްނުވޭ މިތާ އުޅެވިދާނެ ހެންނެއް. އެހެންވެއްޖާ ކޮންމެ މީހަކުވެސް ވިސްނާނެ މިތަނަށް ޖޮބަށް އައިސް މިއުޅެނީ ވޯކް ކުރަންކަން ދޯ. އެހެންވެއްޖާ އެ ގަވާއިދުތަކަށް ބޯ ނުލަބަންޏާމު ހިޔެއްނުވޭ އެތާ ވޯކް ކުރެވިދާނެ ހެންނެއް. އެހެންވެއްޖާ ވަރަށް ބަލާނެ ނޫންތަ؟ ރިސެޕްޝަނިސްޓެއްގެ ގޮތުގަ ނޫނީ އޮޕަރޭޓަރެއްގެ ގޮތުގަ މަސައްކަތް ކުރައްވާއިރުގަ އިލު، ސޮނެވާ ފުއްޓަކީ އަޅުގަނޑަށް ލަފާ ކުރެވޭ ގޮތުން ވިއްޔާ މި ޓޫރިސްޓުންގެ ތެރެއިން ވެސް ވަރަށް ވަރަށް ކީކޭ ދަންނަވާނީ، ފެންވަރުގެ ގޮތުން ތަފާތު ބަޔަކު ޒިޔާރަތް ކުރާ ތަނެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރަނީ. މި ތަނަކީ ވަރަށް އަގުބޮޑެތި ކޮށިތައް ހުންނަ ވަރަށް ޚާއްޞަ ސިފަތަކެއް ހުރި ތަނެއް ވީމަ، ކިހިނެއްބާ މިތަނަށް އަންނަ ޓޫރިސްޓުންނާ މުއާމަލާތު ކުރާއިރުގަ އެކަން ފާހަގަކުރެވޭތޯ؟ އެހެން ސީދާ ނޭނގޭނެ ދޯ ކާކުކަމެއް ގުޅަނީކީއެއް. އެކަމް އިންނާނެ ސްޓޭންޑަޑެއް. ދެން އެ ސްޓޭންޑަޑް އަޅުގަނޑުމެން ފޮލޯ ކުރަނީ. ދެން އެހެން ބައެއް ފަހަރަށް ބުނާނެ މީ މިވެނި މީހެކޭ ދޯ. ދެން ހަމަ އެ ސްޓޭންޑަޑްގަ ހިފައްޓައިފިއްޔާމު ހަމަ އޯކޭ ދޯ. އޮޕަރޭޓަރެއް ގޮތުން މަސައްކަތް ކުރާއިރުގަ މިތަނަށް މީހުން ފޯނު ކުރާނީކީ ހަމައެކަނި ދެން ޓޫރިސްޓަކު މިތަނުގެ ކޮޓަރިއެއް ހުރިތޯ ބަލާކަށް ނޫންކަންނޭނގެ ދެއްތޯ؟ އާދެ. ކޮންކަހަލަ ވަޒީފާއެއް އަސްލުގަ ތީ؟ މީ މިތަން އޮޕަރޭޓް ކުރުން ދޯ. މީ މިތަނަށް ގުޅާފަ އަހާނެ އަނެއް މިސާލަކަށް ނޫނީ ސުވާލެއް ކޮށްލަފާނެ ދޯ. ވަރަށް ތަފާތު ބެންހޭ ޖޮބެއް ދޯ. ދެން އެހެން ވެއްޖިޔާމު އަޅުގަނޑުމެން ޕާސް ކުރަން ޖެހޭނީ އެޗްއާރަށް. އެ އިންފޮމޭޝަން އޮންނަ ތާކަށް އަޅުގަނޑުމެން އެމީހުން ކަނެކްޓް މި ކޮށްދެނީ. އެމީހުންނަށް ހެލްޕް ވަނީ ދޯ. އެ އިންފޮމޭޝަންތައް ހޯދާދޭން. ރިޒަވޭޝަން ވެއްޖިޔާމު ރިޒަވޭޝަންއަށް އެގޮތަށް. ކިތަކަށް އަންކުދިން މިތާ މަސައްކަތް ކުރޭ؟ މޯލްޑިވިއަންސް އުޅޭނެ ގާތްގަނޑަކަށް އަށެއް ނުވައެއް މިހާރު. ދެން ލައިކް ބޭރު މީހުންނާ ލައިގެން އުޅޭނެ ފުދޭވަރަކަށް އަންހެން ކުދިން. އެންމެ ދެން ބުނާނަމަ އެންމެ ގިނަ އަންހެން ކުދިން ވޯކް ކުރާނެ މި ރިސޯޓުގަ. އަންހެން ކުދިންގެ މާނައަކީ މި ބޮޑަށް ގިނަ އަންހެން ކުދިންނަކީ ބޭރު ކުދިންތޯ މިތަނުގަ ވަޒީފާ އަދާކުރާ؟ ގިނަ އޮޕޮޗުނިޓީސް ދެނީ ހަމަ މޯލްޑިވިއަންސް ލޯކަލްސްއަށް މިތާގަ. މި ދާއިރާ ކިހާ ކުރިޔަކަށް ދާން ޚިޔާލު ކުރާ؟ ނޫނީ ކިހާ ދުވަހަކު މި ދާއިރާ ގުޅެން ޚިޔާލު ކުރާ؟ ނުހާގެ ގޯލަކީ މެނޭޖަރ ލެވެލް. އެ ނުހާގެ ގޯލަކީ. މެނޭޖަރަކަށް ވުން ބޭނުންވަނީ. އެ އަޒުމުގަ މަސައްކަތް ކުރަންވާނެ އެހެންވެއްޖެ. ހަމަ އެއީ ނުހާ ހަމަ ބޭނުންވެގެން އަޒުމް ކަނޑައަޅައި ކުރިއަށް. އެއީ މިސާލަކަށް ނުހާ މިތަނުން ރިޒައިން ވިޔަސް، ނުހާ މިތަނުން ދިޔަސް، ނުހާ ބޭނުންވަނީ އެސް އަ ޓީޗަރ ވޯކް ކުރަން ފަހުން ކިންޑަގާޑަންއެއްގަ. ލައިކް ބުނާނަމަ މިތާ އެކްސްޕީރިއެންސެސް ލިބޭނެ، ޕްލަސް މިހާރު އޭދަފުށި ކައިރީގަ އިންނަނީ. އެތަނު ކޯސްތައް ހަދާލެވޭ ދޯ. ވޯކް ކުރަމުން ކިޔެވޭނެ. އޭގެ މާނައަކީ ނުހާ ބޭނުންވަނީ މިހާރު ތި މަސައްކަތް ކުރާ ދާއިރާ ކުޑަކުދިން ގޮވައިގެން މަސައްކަތް ކުރުމު ދާއިރާގެ މެނޭޖަރިއަލް ލެވެލްއަށް ދާށޭ. ކޮންމެހެން ރިސޯޓް މެނޭޖަރެކޭ ނޫން. ފުރަތަމަ ރިސޯޓް މެނޭޖަރ ކިޔަވާ. ދެން ކިޔަވާފަ ދެން ރިސޯޓް މެނޭޖަރަކަށް އެކްސްޕީރިއެންސް ކޮށްލާފަ ދެން މިސާލަކަށް މައިންބަފައިން ކައިރި ގޮސް ވެސް އުޅެވޭނެ ދޯ. ކޮބާ އަމާޒަކީ؟ ދެން މި ދާއިރާއިން ހަމަ ކުރިއަށް ދެވުނު ވަރަކަށް ކުރިއަށް ދާން ބޭނުންވަނީ ދޯ. އެއްވެސް ކަހަލަ މި ނުހާގެ ކަހަލަ އެއްވެސް ލަނޑުދަނޑިއެއް؟ ހަމަ ސުޕަވައިޒަރަކަށް ވާން ވަރަށް ބޭނުންވޭ. ސުޕަވައިޒަރީ ލެވެލްއަކަށް ދާން ބޭނުންވޭ. ވަރަށް ހިތްވަރާއެކު މަސައްކަތް ކުރައްވާނެ ޑެފިނިޓްލީ. މި އަޒުމާ އެކީގަ އެ އަމާޒެއް އޮވެގެން ލަނޑުދަނޑިއެއް އޮވެގެން އެދިމާއަށް ދަތުރު ކުރުމަށް އަޒުމް ކަނޑައަޅައިގެން މަސައްކަތް ކޮށްފިއްޔާ ކާމިޔާބުވާނެ. ދެކުދިންނަށް ވެސް ހުރިހާ ކާމިޔާބީއަކަށް އެދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދިވެސް ފާހަގަ. މަރުޙަބާ. މަރުޙަބާ. އެކަހަލަ ފުރުސަތެއް ދެއްވީތީ. އަދި މިވަގުތު އަޅުގަނޑު މިހުރީ ސޮނެވާފުށީގެ އެންމެ ޚާއްޞަ އެއް ތާނގަ، މިރަށުގަ ހުންނަ އޮބްޒަވޭޓަރީގަ. އަދި މީ ވަރަށް ވަރުގަދަ ޓެލެސްކޯޕެއް ބަހައްޓާފަ ހުންނަ ތަނެއް. އެންމެ ޚާއްޞަ އެއްތަނެއް މިދެންނެވީ މި ހިތްގައިމު މަޑުމައިތިރި މާހައުލު މި ރަށުގަ އޮންނަ އިރުގަ މި ރަށަށް ޒިޔާރަތްކުރާ ފަތުރުވެރިންގެ ވަރަށް ގިނަ ބަޔަކު މިތަނަށް ޒިޔާރަތްކޮށް، މިތަނުގެ މި ޓެލެސްކޯޕް މެދުވެރިކޮށް އުޑުމަތި ބަލާލުމުގެ އުފާ ހާސިލް ކުރޭ. އަދި މީގެ ތެރެއިން ބައެއް ފަތުރުވެރިންނާ އަޅުގަނޑުވެސް ވާހަކަ ދައްކާލިން. އެމީހުން ބުނާ ގޮތުން ފުރަތަމަ ފަހަރަށް އުޑުމަތީގެ މި ހުންނަ ތަރިތައް ޓެލެސްކޯޕެއް މެދުވެރިކޮށް އޭގެ އެ ތަރިތަކުގެ އަސްލު ސޫރަޔާ ވީހާވެސް ކައިރިކުރާ ކަހަލަ ގޮތަކަށް ބަލާލުމުގެ ފުރުސަތު ނުވަތަ އެ އުފާ އެމީހުންނަށް ހާސިލްވަނީ ފުރަތަމަ ފަހަރަށް މި އޮބްޒަވޭޓަރީގަ. އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުގަ ހަމަ މިތަނަށް މި ބޭނުމުގެ ޒިޔާރަތްކުރާ ފަތުރުވެރިން ވެސް މި ރަށުގަ އެބައުޅޭ. އަދި މިކަމުގެ ފަންނާނުން ވެސް މިތަނަށް ޒިޔާރަތް ކުރާ ކަމަށް ވަނީ. މި އޮބްޒަވޭޓަރީގެ ކަންތައްތައް ހިންގުމުގަ އެންމެ އިސްކޮށް ހަރަކާތްތެރިވަނީ މި ރަށުގެ އެސިސްޓެންޓް ގެސްޓް ރިލޭޝަންސް މެނޭޖަރެއް ގޮތުގަ މަސައްކަތް ކުރައްވާ އަލްފާޟިލް އަލީ ޝަމީމް. އަދި އަލީ ޝަމީމާ މިވަގުތު އަޅުގަނޑު ބައްދަލުކޮށްލާނަން. އަލީ ޝަމީމް، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ކިހިނެއްތޯ ހާލު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. އަދި އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ މިހާރު ވެސް ޝަމީމް މަސައްކަތް ތި ކުރައްވަނީ މި އޮބްޒަވޭޓަރީގަ ދެ މީހަކަށް މި އުޑުމަތީގެ އަޖާއިބުތައް ދައްކާދިނުމުގެ އަޅުގަނޑަށް ހީވަނީ. ކުޑަކޮށް ވިދާޅުވެދެއްވާނެތޯ މިހާރު ތި ކުރިއަށް ގެންދަވާ ބައި؟ އަޅުގަނޑު ޓެލެސްކޯޕް އަޅުވާފަ މިހިރީ ޖުޕިޓާއަށް. އެއީ މިވަގުތު އުޑުމަތިން ފެންނާނެ އެންމެ އަލިގަދަ ތަރިއަކީ ޖުޕިޓާއަށް ވެފަ. ޖުޕިޓާ މިވަގުތު ފެންނައިރުގަ ވަރަށް ހަގީގަތުގަ ޖުޕިޓާއަކީ ހަމަލޮލަށް އަޅުގަނޑު އުޑުމައްޗަށް ބަލާ ފެންނައިރުގަ އެއީ ހަމަ ސީދާ ތަރިއެއް ގޮތުގަ ފެންނާނެ. އެހެންނަމަވެސް މި ޓެލެސްކޯޕުގެ އެހީގަ އަޅުގަނޑުމެން ބަލާލާއިރުގަ ވަށައިގެންވާ ހަނދުތައް ވެސް ފެންނާނެ. އެކަމު ހަގީގަތުގަ ފުދޭވަރަކަށް ދުރުވީމަ އެ އަޅުގަނޑުމެން ފޮޓޯތަކުގަ މި ފެންނަ ގޮތަށް ފަހަރެއްގަ ނުފެނިގެން، އެކަމަކު އޭގެ ބެލްޓާ އެ ތަރި ހަނދުތަކާ އެ ވަރަށް ޑީޓެއިލްކޮށް ދައްކާދޭނެ. މި އަޅުގަނޑު އަޅެ ބަލާލަންތޯ؟ މީގެ ނަމަށް ބަލާލީމަ މި ޓެލެސްކޯޕް އަޅުގަނޑަށް ހީވަނީ މި 400 ގުނަޔަށް ބޮޑުކޮށްދޭ އެއްޗެއް ހެން ދެއްތޯ؟ މިހާރު މެދުގަ، ސުބްޙާނަﷲ. ތި ވިދާޅުވި މެދުގަ އޭނަ މި އެ ބޮޑުކޮށް އެ ހަމަ ލައިންތައް ވެސް އެބަ ހުއްޓޭ ފެންނަން ދެއްތޯ؟ އޭގެ ރިންގްތައް ވެސް. އޭގެ ބެލްޓްތައް އާދެ. އެ ޖުޕިޓަ ދެއްތޯ؟ ދެން ހަމަ ސީދަލަށް އޭގެ ދެފަރާތުން ކުރެ ކޮންމެ ފަރާތެއްގަ އެ ފެންނަ ހަތަރު، ވަރަށް ވަރަށް ފަނޑުކޮށް އެ ފެންނަ ހަތަރު ތަރި ގޮތަށް އެ ފެންނަނީ. އެއީ އެ އަސްލު ތަރިއެއް ނޫން އިނގޭތޯ. އެއީ ހަމަ އެ ޖުޕިޓާގެ ހަނދު. ހަނދުތައް. މި ޖުޕިޓާގެ ވަށައިން ކިތައް ހަނދު ދަތުރު ކުރޭތޯ؟ މިވަގުތުގެ ޑިސްކަވަރީއަށް ބަލާއިރު މިވަގުތަށް ހަމަ 67 ހަނދު ޖުޕިޓާގެ ވަށައިގެން އެނބުރޭ. އެންމެ ސާފުކޮށް ފެންނަ ހަތަރު މި ހަނދު މި ފެންނަ ދެއްތޯ؟ ހަތަރު ހަނދު ދެއްތޯ؟ މި އަޅުގަނޑު ވޯލްޓަ. Welcome. Thank you very much. I just observed Jupiter. Have you seen this before? No, quite honestly, this is the first time I've seen Jupiter like this. I've seen it up in the stars, but I wouldn't know which one is Jupiter. But with this observatory like this, I've never seen that. Your wife. Hi, how are you? I'm fantastic. I'm good. You know, my question is now, I understand both of you come from far north, and we are lying on equator almost. Do you see any difference up when you look at the sky from where you come from, Philippines or Switzerland or wherever you are? Actually, yes, we can. There's certain constellations where we can see, and they're like low on the bottom where we look, and now we're here and they're straight up. And when we're on holiday further south, we can see that they are on the other side. So it's definitely, you can see that they are in different places. Okay, Miss Paula. Now, you know, when some people peep through this hole and see these stars, you know, this bright or dull or whatever, sometimes people say, "Oh, what is this? What's so special about this?" I don't know. It's my first time being here in the observatory and looking in this, like, amazing. It's fantastic because, like, looking up now, it's nothing you can see. It's only stars. But when you look in here, you're gonna be amazed in seeing the Jupiter with moons around it. So it's amazing. It's fantastic. Thank you very much, both of you. ޝަމީމް، އަޅުގަނޑުމެން ބައެއް ވާހަކަ އެބަހުރި ދެއްތޯ މިހާރު މިހެން ދިމާވީމަ ދައްކާލަން ޖެހޭ. އަޅުގަނޑު ހިތަށް އަރާ ފުދޭވަރަކަށް ވަގުތުކޮޅެއް ލިބޭނަމޭ އަޅުގަނޑު، އެކަމަކު ދެން ކުޑަ ވަގުތުކޮޅެއް ތެރޭ އަޅުގަނޑު ފުރަތަމަ މި އަހާލަން ބޭނުންވާ ވާހަކައަކީ ކިހާ ވަރަކަށް ޓޫރިސްޓުންގެ ތަރުހީބު ލިބޭތޯއޭ މިކަމަށް؟ އާދެ، އަޅުގަނޑު ދަންނަވާނީ މި ރިސޯޓަށް އަންނަ 99% ގެސްޓުން ހަމަ އޮބްޒަވޭޓަރީ ޒިޔާރަތް ނުކޮށްލެއް ނުދޭ ދަންނަވަން ޖެހެނީ އިނގޭތޯ. ހަމަ އެ ބޭފުޅުން އަސްލު ވާގޮތަކީ މިތަނުގެ ސްކައި އުޑުމަތި ސާފުވެފަ ދެން އެ އެކްސްޕޯޒް ވެފަ އިންނަ ކޮންސްޓެލޭޝަންތައް ގިނަކަމުން ހަމަ ވަރަށް ގިނަ ގެސްޓުން ހަމަ މިކޮޅަށް އާދޭ ހަމަ. އަޅުގަނޑު ދަންނަވާނީ 99% ބޭފުޅުން މިކޮޅަށް ވަޑައިގަނޭ ހަމަ. މި ޓެލެސްކޯޕް މިތާގަ ހުންނާތީ ތިބޭފުޅުން މި ޚިދުމަތް ދެއްވާތީ ހަމަ މިކަމަށް ކަމާ ކަންފަށާ މިރަށަށް އެބަ ފަތުރުވެރިންނާ އަދި މި ކަމުގެ ފަންނީ ބޭބޭފުޅުން އެބަ ޒިޔާރަތް ކުރައްވާ. ދެއްތޯ؟ މި އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވިއްޔާ ދުވާލުގެ ވަގުތުގަ މި އިރު ބަލާލެވޭ، އިރުގެ ހިނގާ، އިރުގެ މި ބޭރު ފަށަލާގެ ނޫނީ ސަތަހާގެ ހިނގާ އަލިފާނުގެ އެކި އެކި ކަންތައްތައް ފާހަގަކުރެވޭ ވަރުގެ އެއްޗިހި ހިފައިގެން މިތަނަށް މީހުން އެބަ ޒިޔާރަތް ކުރޭ. ކިހާ މުހިއްމު، ކިހާ ބޮޑެތި މިކަމުގެ ވަރުގަދަ ފަންނާނުން މި ރަށަށް ޒިޔާރަތް ކުރޭތޯ؟ އާދެ، އެގޮތުން އަޅުގަނޑު އެންމެ ފާހަގަކޮށްލެވޭ ފަންނާނަކީ ފުރަތަމަ ހަނދަށް ދިޔަ މިޝަންގެ ދެވަނަ ބޭފުޅާ އާދެ، ބަޒް އަލްޑްރިން. މިދިޔަ ޑިސެމްބަރު މަހު އަޅުގަނޑާ އެއްކޮށް ދެ ހަފްތާ ވަންދެން މިތާނގަ މަސައްކަތް ކުރި ގެސްޓުންނަށް އަނެއް މައުލޫމާތު ދިނުމާ ދެން އަޅުގަނޑަށްވެސް ވަރަށް ގިނަ އެއްޗިތަކެއް އޭނަ ދަސްކޮށްދެއްވި. އޭގެ އިތުރުން ހަމަ އަޅުގަނޑުގެ ކޮންޓެކްޓުގަ ނޫނީ މިކޮޅަށް ވިޒިޓް ކުރާނެ ދުނިޔޭގެ ހަމަ އެންމެ ބޮޑެތި އޮބްޒަވޭޓަރީތަކުގެ ޑައިރެކްޓަރުން ވެސް. މިސާލަކަށް މިވަގުތު ދުނިޔޭގަ ހުރި އެންމެ ބޮޑު ރޭޑިއޯ ޓެލެސްކޯޕަކީ އަލްމާ އޮބްޒަވޭޓަރީ. އަލްމާ އޮބްޒަވޭޓަރީ ހެދުމުގަ ފަންނީ ގޮތުން ހަރަކާތްތެރި އެކަމުގެ އެންމެ ބޮޑު އެކަކު އެއީ މެއްސިމޯ ތަރަންގީ. އެބޭފުޅާވެސް އަޅުގަނޑާއެކު މިދިޔަ ނޮވެމްބަރު މަހު އެއްކޮށް އަދި ޑިސެމްބަރު މަހުގެ މެދަކާ ޖެހެންދެން އަޅުގަނޑުމެން މިކޮޅުގަ އެބޭފުޅާ ހުންނެވި. ދެން އެގޮތަށް އަޅުގަނޑުމެން އެސްޓްރޮނޮމާ މި ގެންނަނީ އުޑުމަތީގަ ހިނގާ ހާއްސަ ކަމަކާ ދިމާކޮށް. މިސާލަކަށް މިދިޔަ ނޮވެމްބަރު މަހު އަޅުގަނޑު މެއްސިމޯ ގެންނަން ޖެހުނީ އަޑުއަހާނެ ކަންނޭނގެ އައިސަން ކޮމެޓުގެ ވާހަކަ ދެއްތޯ. އައިސަން ކޮމެޓް އެ ދުނިޔެ އެންމެ ކާރިވާ ވަގުތު އަޅުގަނޑުމެންގެ ގެސްޓުންނާ ޕްރޮފެޝަނަލް މީހަކު އެސްޓްރޮނޮމާއެއް ގޮވައިގެން ގޮސް އަޅުގަނޑުމެންގެ ސޭންޑް ބޭންކުގަ އެ އިވެންޓެއް ބޭއްވުމުގެ މަޤްޞަދުގަ ގެނައީ. އެހެންނަމަވެސް ވަރަށް ނަސީބު ދެރަކޮށް ދިމާވި ދެއްތޯ އެ ކޮމެޓް ޑިފިއުސް ވެގެން ދިޔައީ ހަނދުގެ އިރުގެ ތެރެއަށް ދެން. އެކަމަކުވެސް އެ ގެނެސް އެ ބޭފުޅުންގެ އިލްމީ އެކި ގޮތުން ހޯދާފަހުރި ހޯދުންތައް ގެސްޓުންނާ ހިއްސާކޮށް އަޅުގަނޑުމެން ބައެއް ޑިނާތައް އެރޭންޖުކޮށް އަޅުގަނޑުމެންގެ ސިނަމާގަ ޕްރެޒެންޓޭޝަންތައް އެބަ ހަދަން. އެ ވަރަށް ސަޕޯޓް ލިބޭ ގެސްޓުންގެ. ދެން ވަރަށް ހާއްސަ ކަމެއް ކަމަށް ވަނީ ދެއްތޯ. ޝަމީމް، އަޅުގަނޑު މިހާރު މިތިބީ މި އޮބްޒަވޭޓަރީގެ ވަށައިގެން ހެދިފަ ހުރި ގަސްތަކުގެ ހަމަ އެންމެ މަތީ ލެވެލްއާ ހިސާބު އުސްމިނުގަ މިތިބީ. ދެން މިހިރަ ފެންނަނީ ހަމަ ވަރަށް އާދަޔާ ޚިލާފު އަގުބޮޑު އެއްޗެކޭ އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. މިތަނުގެ ފުރާޅަށް ބަލާލީމަ ޝަމީމް ބޭނުންފުޅު ކޮންމެ ދިމާއަކަށް މި ހުޅުވިފަހުރި އެބަ އަނބުރާލެވޭ. މި ތަން ބެލެހެއްޓުމާ، މިތަނުގެ މި މެއިންޓެނަންސްގެ ކަންތަކާ، މިތަނުގެ މި އިމާރާތާ ބެހޭގޮތުން ވަރަށް ކުރުކުރުކޮށް އަޅުގަނޑަށް ކޮންމެސް ވަރެއްގެ މައުލޫމާތު ދެއްވާފާނަންތޯ؟ އާދެ، އަޅުގަނޑު މި އިމާރާތާ މި ޓެލެސްކޯޕް މެއިންޓެން ކުރުމާ ހުރިހާ ކަމެއް ކުރަނީ އިނގޭތޯ. އަޅުގަނޑު ހަމަ މި ބަލަހައްޓަނީ. މި ކިހާ ވަރެއްގެ އިންވެސްޓްމަންޓެއްތޯ؟ $100,000. އެ 2006 ވަނަ އަހަރުގެ 1 ލައްކަ ޑޮލަރު ގާތްގަނޑަކަށް މިތަނަށް ހަރަދުކޮށްފަ ހުންނާނެ. ޝަމީމް، މިހާރު އަޅުގަނޑު ވެސް ފުރަތަމަ ފަހަރަށް މި ޓެލެސްކޯޕަކުން މި ސެޓަން ވެސް އަދި ޖުޕިޓަރ ވެސް މި ބަލާލުމުގެ ނަސީބު މި ލިބުނީ އިނގޭތޯ. ދެން އުޑުމަތި މިހެން ބަލާލީމަ ބައެއްފަހަރު މި ތަންކޮޅެއް ޕަވަފުލް ކެމެރާ ކަހަލަ އެއްޗަކުން މިހެން ޒޫމް އިން ކޮށްލައިގެން ބަލާލީމަ ވެސް އަޅުގަނޑަށް މި ފެންނަނީ ހަމަ އުޑުމަތީ ހުންނަ އަލިގަދަ މި ތިއްކެއް ދެއްތޯ. އަދި ދެން އެކަމް މި ޓެލެސްކޯޕް މެދުވެރިކޮށް ބަލާލީމަ އެ އަލިގަދަ ތިކީގެ އެހެން ސިފަތަކާ އެއްކޮށް، މިސާލަކަށް ޖުޕިޓަރގެ ވެސް އެ ހުންނަ، ސެޓަންގެ ވެސް ވަށައިގެން އެ ހުންނަ ދެއްތޯ ރިންގްތަކާ އެއްޗިހި އަޅުގަނޑު މި ކުޑަކޮށް ވެސް މި ފެންނަނީ. މި ދެން މި ތަފާތު އަޅުގަނޑު މި ދައްކާދެނީ މި ކިހާ ވަރަކަށް އެ ތަފާތު މި ފެނޭތޯ އަޅުގަނޑުމެންނަށް؟ ހަގީގަތުގަ މި ހަމަލޮލުން އަޅުގަނޑު އުޑުމައްޗަށް ބަލާލާއިރުގަ އަޅުގަނޑަކަށް ނުފެނޭ އެއްވެސް ޑީޓެއިލެއް ހަނދުން ނޫނީ ދެއްތޯ. ތަރިތައް ހަމަ ތަރިތައް ގޮތުގަ މި ފެންނަނީ. ދެން ޖުޕިޓަރ އަޅުގަނޑު ހަމަލޮލަށް ބެލީމަ އަނެއް ކުޑަކުޑަ ލައިޓެއް ގޮތުގަ ފެނުނަސް މިކަހަލަ ޓެލެސްކޯޕް، މި ޓެލެސްކޯޕްގެ މެގްނިފިކޭޝަނަކީ 400 ޓައިމްސް. އޭގެ މާނައަކީ އުޑުމަތިން ފެންނަ ކޮންމެ އޮބްޖެކްޓެއް ވެސް އޭގެ 400 ގުނައަށް ބޮޑުކޮށް އަޅުގަނޑުމެންނަށް ބެލުމުގެ ގާބިލުކަން ޓެލެސްކޯޕަށް ލިބިގެންވޭ. އެހެންވީމަ، އެ ކިތަންމެ ޖުޕިޓަ އެ ތަރިއެއް ގޮތުގަ ފެނުނު ކަމުގަ ވެސް ޓެލެސްކޯޕުން އަޅުގަނޑުމެންނަށް އެ ބެލްޓްތަކާ ރިންގުތަކާ އެއްޗެހި ފެންނަނީ އެގޮތަށް އެ ބޮޑުކޮށްލާތީ. ހަގީގަތަކީ އަސްލު ޖުޕިޓަ ފުދޭވަރަކަށް ދުރުގަ ދެއްތޯ އެ އަސްލު އެ ލޮކޭޝަން އެ އިންނަނީ 390 މިލިއަން މައިލްސް އަވޭ. އެ އިންނައިރުގަ އެވަރުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ރިންގުތައް، ޖުޕިޓަގެ ބެލްޓް ފެނޭ. ހަމަ އެގޮތަށް ސެޓާން އަދި އެއަށްވުރެ މާ ދުރުގަ އިންނަނީ. އެހެންނަމަވެސް ސެޓާންގެ ރިންގުތައް ވެސް ހަމަ ވަރަށް ރީތިކޮށް ހަމަ މި ޓެލެސްކޯޕުން ދައްކާދޭނެ. ސަބަބަކީ ހަމަލޮލަށް ފެންނަ އޮބްޖެކްޓެއް އޭގެ އަމިއްލަ ޒާތުގަ 400 ގުނަ ބޮޑުކޮށް މި ޓެލެސްކޯޕުން ނަގާދޭތީ އިނގޭތޯ. އެންމެ ދުރުން ކިހާ ދުރުން މި ޓެލެސްކޯޕް މެދުވެރިކޮށް ތަރިއެއް ނޫނީ އެއްޗެއް ފެނިދާނެތޯ؟ މި ޓެލެސްކޯޕުން ގާބިލްކަން ހުންނާނެ 30 މިލިއަން ލައިޓް އިޔާސްގަ ހުންނަ ގެލެކްސީސް ވެސް ޕިކް ކުރުމުގެ. މިގޮތުން އަޅުގަނޑު ސަމްބްރޭރޯ ގެލެކްސީ އަކީ އޭގެ އެއް މިސާލު. އަޅުގަނޑު މި ޓެލެސްކޯޕުން ސަމްބްރޭރޯ ގެލެކްސީ ބަލަން. އެކަމު ހަގީގަތުގައި އެ ގެލެކްސީ ފެންނާނީ ވަރަށް ކުޑަކުޑަކޮށް ޑިފިއުސްކޮށް. އެކަމު 30 މިލިއަން ލައިޓް އިޔާސްގެ ދުރުގަ އިންނަ ގެލެކްސީ. އެވެސް އެ ކޭޕަބިލިޓީ މި ޓެލެސްކޯޕަށް ލިބިގެންވޭ. ދެން އަޅުގަނޑު ފަށަމުން ވެސް ދެންނެވިހެން މި ވަރަށް ގިނަ ވަގުތު ބޭނުންވާ ކަހަލަ ތަނެއްގަ އަޅުގަނޑު މިވަގުތު މި ހުރެވުނީ. އަޅުގަނޑު ވެސް ހަމަ ހަގީގަތުގަސް ވަރަށް ޝައުގުވެރިވޭ މައުލޫމާތު ހޯދާލަން ބޭނުން. އެހެން ނަމަވެސް، ދެން އެބަ ޖެހެނީ ނިންމާލަން ދެއްތޯ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ޖެހެނީ، ވަރަށް އުފާވެއްޖެ ޝަމީމާއެކީގަ ވަގުތުކޮޅު ހޭދަކޮށްލެވުނީތީ. އަޅުގަނޑަށް ލިބުނު ވަރަށް ބޮޑު ޝަރަފެކޭ، ފަޚުރެކޭ. ޝަމީމް ތި މަސައްކަތާ އަދި ތި މަސައްކަތު ތި ހޯއްދަވާ މައުލޫމާތު އަޅުގަނޑު ދިވެހިންނަށް ވެސް ވީހާވެސް ފުޅާ ދާއިރާއެއްގަ ހަމަ ފޯރާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. Guys, I think I have to say bye to you. Thank you very much for being part of the show and sharing your experiences with us as well. Thank you very much. އަދި މިހާ ހިސާބުން އެހެން އަޅުގަނޑު މި ބައި މި ނިންމާލަނީ. އަދި އެއްފަހަރު ސޮނެވާ ފުށީގެ މި އޮބްޒަވޭޓަރީއަށް ވަނުމުގެ އުފާ ލިބުނީތީ ހަމަ އަޅުގަނޑު ވަރަށް އުފާކުރަން. މިތަނުން މި ތިބޭފުޅުންނަށް އަޅުގަނޑު މި ފޯރުކޮށްދިން މައުލޫމާތަކީ އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ ވަރަށް ރަނގަޅު މައުލޫމާތަކަށް ވާނެ ކަމަށް. އަދި ސޮނެވާ ފުއްޓަކީ މީ ވަރަށް އާދަޔާ ޚިލާފް ރީތި ސިފަތަކެއް އެރަށުގަ އެކުލެވިގެން ވާ ރަށެއްކަމަށް އަޅުގަނޑު ކުރިންވެސް ތިބޭފުޅުން ދަންނަވާލިން. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްގެ އެންމެ ފަހު ބައިގަ ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ ސޮނެވާ ފުށީގެ. އަދި އަޅުގަނޑު ފުރަގަހުން މިހާރު ތިބޭފުޅުން ތި ފެނިވަޑައިގަންނަވާ ސޮނެވާ ފުށީގެ އެތެރޭގަ އެކި ހިސާބު ހިސާބުގަ ހުރި ބައެއްކަހަލަ ހިތްގައިމު ރީތި މަންޒަރުތައް، ބައެއްކަހަލަ ހިތްގައިމު ރީތި ފޮޓޯތައް، އަދި މީގެ ތެރޭގަ މިތާނގަ އިމާރާތްކޮށްފަ ބިނާކޮށްފަ ހުރި ބައެއް ކޮޓަރިތައް ނުވަތަ އަޅުގަނޑުމެން ކިޔާ ގޮތުން ކުދި ކުދި ޕްރައިވެޓް ވިލެޖްތައް ވެސް މީގެ ތެރޭގަ ހިމެނޭ ގޮތަށް އަޅުގަނޑު ތައްޔާރުކޮށްފައިވާ ބައެއް ފޮޓޯތައް ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ. އަދި މީގެ މައިގަނޑު ބޭނުމަކީ ސޮނެވާ ފުށި ރިސޯޓެއް ގޮތުގަ ތަރައްޤީ ކުރެވިފަ ހުރިއިރު، މިރަށުގަ އެކި ހިސާބު ހިސާބުގަ ހުރި އެކި ތަންތަން ތިބޭފުޅުންނަށް ފަހަރެއްގަ މީ ކުރިން ހަމަ ފޮޓޯއަކުވެސް ފެނިވަޑައިގެންފަ ނެތް ބައެއް ކަންތައްތައް ތިބޭފުޅުންނަށް ހަމަ ގެނެސްދިނުން. އާދެ، އެ މަންޒަރުތައް ތިބޭފުޅުންނަށް އަޅުގަނޑު މިހާރު މި ގެނެސްދެނީ. އަދި އަޅުގަނޑުމެން މިރަށުގަ މި ހޭދަކުރި ވަގުތުގަ އަޅުގަނޑުމެންގެ ބައެއް އިންޓަވިއުތަކަށް ބައެއް ބޭފުޅުން ވިދާޅުވެފައިވާ ފަދައިން، މި ރަށުގެ މެނޭޖްމަންޓަކީ ވަރަށް އާދަޔާ ޚިލާފް މެނޭޖްމަންޓެއް. އާދެ، އަޅުގަނޑުމެންނަށް ހަމަ އެއްގޮތަކަށް ވެސް މި ރަށުގެ މެނޭޖްމަންޓްގެ އެކި ގިންތީގެ އެކި ފެންވަރުގެ ބޭބޭފުޅުން ފާހަގަކުރުން އެއީ އުނދަގޫ ކަމަކަށްވީ. އެންމެ މަތިން ފެށިގެން އެންމެ ދަށާ ހަމަ ވެސް ހަމަ ހުރިހާ އެންމެން އެއް ބައެއްގެ ގޮތުގަ މަސައްކަތް ކުރާތީ ފާހަގަކުރުނީ. އަޅުގަނޑުމެންނާ މުއާމަލާތު ކުރުމުގައި ވެސް މިތަނުގެ ހަމަ މެނޭޖިން ޑިރެކްޓަރުން ފެށިގެން ގޮސް އެންމެ ދަށުގެ މުވައްޒަފުންނާ ހަމަ ވެސް ތަފާތުތަކެއް ފާހަގައެއް ނުކުރެވޭ. އަދި އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިރަށުގެ މެނޭޖްމަންޓުން އަޅުގަނޑަށް ފާހަގަކުރުނު އެންމެ ޚާއްޞަ އެއް ސިފައަކީ. އަދި ހަމަ އަޅުގަނޑުމެންނަށް މި ފޯރުކޮށްދެވޭ މެހްމާންދާރީއަށްޓަކާ ރަށުގެ މެނޭޖްމަންޓަށް ވަކިން ޚާއްޞަކޮށް މިރަށުގެ ވެރިންކަމަށްވާ ދެމަފިރިން އާދެ، އަޅުގަނޑާ ބައްދަލުވެފަ ނެތްކަމަށް ވިޔަސް ސޯނުއަށާ އީވާއަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އާދެ، ކުރިންވެސް ދަންނަވާލިހެން، މި ރިސޯޓުގަ ރިސޯޓުގެ ބޭނުންތަކަށް ޚާއްޞަކޮށްފައިވާ ސަރަހައްދު ފިޔަވާ އެހެން ސަރަހައްދުތަކުން އަޅުގަނޑުމެންނަށް މި ރަށުގެ ހިމާޔަތުގަ، ތިމާވެށީގެ ހިމާޔަތުގަ ކޮށްފައިވާ މަސައްކަތްތަކާ މިހެން ގޮސް މި ބާވަތުގެ ވަރަށް ގިނަ މުހިއްމު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށް ޓަކާ އަޅުގަނޑުމެން މި ރަށަށް އައިސް މި ރަށުން މުޅި ޕްރޮގްރާމެއް ގެނެސްދިނީ. އަޅުގަނޑުމެންނާއެކު ތިބޭފުޅުން ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށްޓަކާ ތިބޭފުޅުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އުއްމީދު ކުރަނީ މި ޕްރޮގްރާމަކީ ވެސް ހަމަ ތިބޭފުޅުންގެ އަރިހުގަ ވަރަށް މަޤްބޫލު ޕްރޮގްރާމަކަށް ވީކަމަށް. އަދިވެސް އެއްފަހަރު ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.